저는 지금 샴푸를 하고 린스까지 하고 타월 드라이를 한 상태인데요. 어떤가요? 아까 그 꼬부라던 그 부분은 그냥 이렇게 그냥 C컬 정도? 그 정도로 있는 것 같고요. 제가 머리 상태가 아까 처음 영상에 보셨듯이 너무 깔아앉아가지고 이제 드라이 해도 잘 컬이 먹지도 않고, 컬을 억지로 만들려면 한참을 이렇게 잡고 있어야 되고 그런 상태였거든요. 근데 지금 제가, 어, 지금 샴푸를 하고 왔는데도 볼륨감이 생겨났어요. 지금 그죠? 그래서 이제는 굳이 드라이 하지 않아도 그냥 예전처럼 이렇게 자연 건조를 해도 스타일링이 될 것 같거든요. 저는 그래서 지금 이 상태에서 카메라를 켠 상태로 그대로 자연 건조를 하면서 스타일링을 해보려고 그래요. 오늘은 제가 드라이를 일절 안 하고 상태를 결과를 확인해야 되니까 이렇게 해서 제가 볼 건데, 지금 꼬불꼬불한 그런 컬은 없어요. 그렇지만 전체적으로 볼륨이 생겼어요. 이게 제가 딱 원하던 게 그거거든요. 지금 이쪽 이런 것도 지금 도로 생겼죠. 이런 거 도로 생겼고, 또 어, 제가 굉장히 큰 걸로 말았기 때문에 뭐 S컬이 생기거나 그러진 않았지만 전체적인 볼륨감이 생겼고, 뒤쪽도 지금 화면에 보이지 않지만 제가 얇은 그루프들을 뒤를 말았거든요. 그 뒤쪽도 괜찮을 것 같아요. 아직 결과는 지금 뒷머리까지는 제가 볼 수가 없는데, 일단 저의 그 타월 드라이 하고 난 지금의 느낌으로는 상당히 상당히 볼륨감이 생겨버렸어요. 이렇게 되면 정말 저 어떻게 되는 건가요? 그러니까 뭐냐면은 염색을 하면서 동시에 펌까지 같이 시도를 하는 거예요. 그거죠. 어차피 여기 알칼리 용액을 바를 거니까 바르면서 아예 그루프를 말아가지고 어차피 1시간 정도 있어줄 거라면 그 시간을 그냥 있을 게 아니라 그루프를 말아서 있는다는 생각인 거거든요. 그러면 뭐 특별한 노력을 더 들이지 않아도, 물론 살짝 이거 말고 하는 게 번거롭긴 해요. 하지만 어차피 우리가 펌하러 미용실 한 번 가도 서너 시간 그렇게 있잖아요. 그러니까 이렇게 맘먹고 하루 해보면 괜찮을 것 같고, 내가 뭐 어느 부분이 좀 죽었다 그러면 그 부분만 잡아서 좀 강하게 이렇게 말아주면, 그러면은 샴푸할 때 그렇게 해주면은 저는 이제 이렇게 앞으로 계속 할 것 같거든요. 그리고 이제 지금 저의 느낌에는 말라봐야 알겠지만 머릿결 상태가 그대로인 것 같거든. 나쁘지 않은 것 같거든요. 그래서 이 방법을 해주면 머릿결 손상도 없고, 저 지금 보시면 되게 윤기 있잖아요. 말라봐야 알긴 하겠지만 지금 상태로 봐서는 머릿결이 상한 것 같지도 않고, 그 다음에 색상도 지금 이쁘거든요. 그죠? 칙하고 커피가 섞인 색상. 그래서 좀 약간 고급진 갈색 그런 색상이고, 그 다음에 흰머리 염색 상태는 뭐 그거는 그거 참 어려운 거네요. 지금 보니까 뭐 드라마틱하게 그렇게 되지는 않은 것 같아요. 자세히 볼까요? 그렇지만 이 정도 색상이면 이게 흰머리인지 빛에 반사되는 건지 잘 알기 어려운 정도? 그런 정도 뭐 거든요. 지금 한번 자세히 봐주세요. 그래서 뭐 아무 문제가 지금 없어 보여요. 여기 한번 까뒤집어 볼까요? 이 정도? 지금 저는 이렇거든요. 이게 뭐 그죠? 이렇게 들춰내도 그렇게 뭐 흉하게 보이지 않아요. 왜냐하면 이미 색상이 제가 이제 8.0대로 며칠 간격을 두고 제가 이게 세 번째 한 거거든요. 그러면서 색상이 많이 그래도 조금씩 아주 조금씩 짙어졌어요. 서서히. 그래서 괜찮은 것 같아요. 저는 요즘 그 머리 스타일링이 안 돼서 좀 우울했었거든요. 머리 너무 깔아앉고 막 딱 붓고 이러니까 좀 기분이 저조하게 되더라고요. 머리가 예쁘게 안 되니까. 그래서 그랬었는데 도로 이렇게 C컬이 생겨나고 스타일링이 되는 상태가 되면서 굉장히 의욕도 생기고 이렇게 계속 지금 얘기를 해가면서
말려볼게요. 이렇게 자연 드라이를 해볼게요. 그러니까 제가 지금 파마를 한 지가 벌써 작년 6월 달에 했으니까 지금 거의 10개월이 돼가면서 파마기가 너무 없어져가지고 최근에는 특히 더 그 코코넛 오일로 트리트먼트 하면서 더 폭 가라앉은 거예요. 그러면서 머릿결은 좋아졌지만 스타일링이 안 되는 이 컬이 잘 안 나오는 그런 상태였거든요. 그래서 파마를 하러 가야 되나. 근데 마땅하게 지금 가진 못하고 계속 이제 그런 상태로 있었거든요. 근데 지금 제가 이렇게 만져보면은 젖은 상태에서 이렇게만 해도 지금 모양이 잡히잖아요. 이게 안 됐었거든요. 그냥 이렇게 됐었거든요. 근데 지금 손으로만 이렇게 해도 벌써 모양이 잡혀요. 이게 웬일이야. 여기 보세요. 이렇게만 해도 이렇게 뭐가 나오잖아요. 이렇게만 해도 자연 건조하면서도 이렇게 얼마든지 뭐 컬도 만들어 주면서 이게 되네요. 이렇게 굳이 머리에다가 뜨거운 바람을 하지 않아도 이 상태로, 그래서 굉장히 쉽게 이제 저는 지금 제 스스로 지금 너무 신기해서 커피로 염색만이 아니라 펌도 되는 거네요. 그러니까 이게 굉장히 간단한 원리예요. 제가 계속 산과 알칼리 얘기를 하잖아요. 그러니까 알칼리 상태에서는 모발이 부풀어져서 모발의 성질이 변할 수 있다는 거죠. 큐티클층 안으로 색소를 넣어줄 수도 있고, 그 다음에 이렇게 어떤 형태의 고정을, 그 알칼리 상태에서 뭔가 이런 걸 해줘가지고 모양도 변형을 줄 수 있고, 다만 그것을 다시 고정시키려면 중화를 해줘야 된다는 거죠. 그래서 알칼리에서 산으로 중화를 딱 시켜주고, 그렇게 해서 잡아준 다음에 이제 센 과정을 넣었으니까 이제 그대로 놔둘 수는 없고, 이제 샴푸는 해줘야죠. 샴푸하고 린스하고 이제 그거는 약산성으로 그렇게 하는 게 이제 염색의 원리, 또 펌의 원리가 그냥 단순하게 보면 그거잖아요. 물론 요즘에는 염색을 할 때 알칼리 단계, 산성하는 단계를 따로따로 하는 것이 아니라 일제랑 이제 섞어서 막 하잖아요. 그건 좀 더 화학적인 어떤 작용을 하는 거예요. 또 색깔을 더 선명하게 내기 위해서 먼저 그 들어가서 멜라닌 색소를 파괴하잖아요. 그래서 탈색을 한 다음에 색깔을 넣고 막 선명하게 하기 위해서 그런 것들 하는 건데, 이제 제가 하는 건 그런 게 아니라 아주 단순한 화학이라기보다 물리적인 그런 걸 하는 거죠. 알칼리 상태에서 모발 열어서 뭔가 작용을 해주고 다시 닫아주고, 이런 기본적인 어떤 단계를 해준다면은 집에서도 염색도 할 수 있고 펌도 할 수 있는 거예요. 다만 이제 그것이 두발이나 그 두피나 모발에 나 또는 얼굴 피부에 자극을 주면 안 되기 때문에 지금 제가 오늘 한 알칼리는 8.0까지, 그죠? 8.0까지 갔던 거고, 그 산성액은 4.0까지 간 거예요. 4.0에서 8.0으로 그 사이를 좀 넓혀본 거예요. 이전까지 제가 소개해드릴 때는 4.5에서 7.5 이 정도 했었잖아요. 거기서 한 단계 더 넓혀가지고 4.0에서 8.0까지 가보면서, 아예 그렇다면 폼이 안 될 이유가 없다, 저는 그런 생각을 했었거든요. 그래서 그루프까지 말아본 거예요. 그랬더니 저는 지금 제가 원하는 딱 그 정도가 지금 됐거든요. 그래서 이대로 말리면 뭐 드라이 없이도 그냥 스타일링 될 것 같고, 다만 살짝 제가 체감으로 느낄 때 아까 이제 4.0, 정확한 3.9였어요. 3.9 정도 되는 그 중화제를 두피까지 같이 도포를 했었잖아요. 그랬을 때 살짝 자극은 있었어요. 그렇지만 어디 뭐 뻘겋게 되거나 이런 건 없고 그냥 넘어갔거든요. 그래서 저보다 두피나 모발이 좀 더 약하신 분들께서는 좀 더 소극적으로 하셔야 되고, 그 다음에 대충 그 주먹구구로 하시지 말고 저 pH 측정기 가지고 측정해가면서 본인한테 맞는 pH를 차차 높여가는 식으로, 이 영상 보고 갑자기 4.0, 8.0 바로 하시지 말고 좀 더
범위를 속적으로 좁혀서 뭐 4.5에서 7.5 아니면 뭐 5.0에서 7.0 이렇게 본인의 모발과 두피의 건강 상태에 맞춰서 차차 높여가는 식으로 그렇게 테스트를 해가면서 하셔야 된다는 거. 그거 안 하시고 나 똑같이 따로 했는데 나 왜 이래 뭐 이러시면 저는 이제 댓글 답변도 안 해드리려고 그래요. 절대 그렇게 하지 마시고. 예, 그리고 다시 말씀드리지만 그 인스턴트 커피 그거 제발 진하게 해가지고 찐득하게 해서 이렇게 하시고는, 저는 그렇게 하지 말라고 했는데 저한테 이렇게 댓글 다시지 마시고 그렇게 하라고 한 유튜버한테 가서 댓글 다셨으면 좋겠어. 지금 잘 마르고 있거든요. 기분이 정말 좋아지네요. 제가 머릿결은 좋은 상태인데 이렇게 딱 떨어지면서 제가 좀 얼굴도 우울해 보이고 요렇게 됐었거든요. 근데 이렇게 자연스럽게 손으로 만져서 이렇게 볼륨이 나오는 식으로 지금 이렇게 되니까 저는 기분이 바로 이거야. 저는 이렇게 머리 단정한 거를 제가 안 좋아해요. 그래서 좀 약간 이렇게 흩어지고 좀 볼륨도 있고 이래야 저는 기분이 좋거든요. 이거네. 그래서 이제 응용을 막 해보실 수 있을 것 같아요. 제가 아까 해보니까 얇은 그룹으로 야무지게 탁 말아가지고 딱 하면 뭐 컬도 얼마든지 나올 것 같거든. 저는 지금 그렇게 안 했어요. 빗으로 빗지도 않고 그냥 대충 이렇게 막 아까 보셨듯이 그렇게 했잖아요. 그래서 제가 원하는 그 형태가 나온 건데, 좀 더 야무진 컬을 원하시면 야무지게 말아서 야무지게 딱 해보세요. 다만 조심하실 거는 뭐냐면 그걸 이제 염색제를 하실 때 일단 얘를 바르면 급속도로 얘가 뻣뻣한 상태거든요. 알칼리라서 뻣뻣한 상태라서 그 상태에서 너무 또 막 무리해서 이걸 얇은 빗으로 막 빗어서 하시려고 하면은 무리가 있을 것 같아요. 제 생각에는 만약에 이제 그런 방법을 하실 분이라면 아예 염색제에다가도 코코넛 오일을 넣으세요. 그러면 좀 염색제 자체가 부드러워지겠죠? 그러면은 그 상태에서는 얇은 컬을 넣어도 될 것 같거든요. 저는 지금 이렇게 한 일주일 정도 이렇게 지내보고, 저도 지금 이 컬이 궁금해서 모발 상태를 좀 관찰을 해보고 좀 괜찮다 싶으면은 한 일주일쯤 있다가 저도 그 야무진 컬 한번 해볼까 싶어요. 재밌을 것 같아요. 그거 할 때는 저는 어떻게 할 거냐면은 코코넛 오일을 염색제에도 충분히 넣어서 모발을 충분히 보호해 가면서 그렇게 해볼 거거든요. 음, 제가 딱 원하는 제 스타일 머리가 지금 잘 되고 있어요. 지금 한 반 정도 말랐는데 충분하지 않나요? 충분하죠. 여기 더 자세히 보여드리지 않아도 충분히 될 것 같아요. 그죠? 여기 막, 좋아요. 이거 보세요. 오, 이게 모발이 딱 이렇게 모양이 만들어지잖아요. 오히려 예전보다 더 잘, 그러니까 너무 마음에 들어요, 지금. 그러면서 지금, 모발도 더 윤기도 있고, 저의 경우는 지금 두피에도 전혀 자극이 없고, 얼굴에도 안 묻히려 했는데 묻었거든요. 거기도 자극이 없고, 지금 손에도 뭐 해나 뭐 이런 것처럼 막 이렇게 손에도 뭐가 막 묻었었는데, 그것도 문제가 없고, 지금 다 문제는 없어요. 색깔도, 색깔도 괜찮은 것 같고요. 흰머리는 뭐, 흰머리도 근데 많이 낮은 거예요. 지금 이거 흰머리도 이 정도 뭐 보기 싫거나 이런 느낌은 전혀 없거든요. 이렇게, 이렇게, 이렇게. 아, 그냥 이렇게 손으로 만지기만 해도 스타일링이 막 되고 있죠. 이 웬일이야. 지금 머리가 한 50% 이상 마른 상태에서 손으로 이렇게만 해도 지금 제가 이렇지는 않았거든요. 스타일링이 이런 정도로 되진 않았었는데 이렇게 막 되고 있어요. 이게 웬일이죠?
기분 좋습니다. 제가 뭔가 해낸 것 같아요. 그래서 이거를 해보실 분들은, 자, 다시 한번. 본인의 모발 건강 상태, 그 다음 pH 정도, 이거 꼭 확인하셔야 된다는 거. 그리고 반드시, 이제 저 반드시라고 할게요. 반드시 pH 측정기 가지고 측정해가면서 하시고 주먹구구로 하지 마시라는 거. 지금 거의 다 말랐는데, 앞머리는 지금 뒷머리도 그렇고 거의 다 마른 상태인데요. 와, 대박. 마를수록 볼륨이 더 살아나고 있거든요. 대박. 이거 보세요. 저 지금 이거 아무런 제품 안 바른 거예요. 냄새 한번 맡아볼까요? 냄새는 그렇게 썩좋진 않아요. 지금 제가 보통 이렇게 스타일링 하면 머리 끝에는 제품을 조금 바르는 편이었는데, 지금 제품을 바르지 않은 상태에서도 지금 너무 아름답게 컬이 지금 이렇게 끝부분까지 싱싱하게 이렇게 나오잖아요. 대박인 것 같은. 뒷머리는 제가 볼 수가 없어서 여러분께만 한번. 뒷머리 제가 이제 뒤통수가 제가 원래가 납작하거든요. 그런데 그 뒤통수 그 부분도 한번 보여드려 볼게요. 아까 그래서 뒷머리를 좀 얇은 걸로 말았었잖아요. 볼륨을 주려고. 제가 뒷머리는 제가 지금 어, 핸드 스타일링을 잘 못하긴 했는데, 뒷머리 보여드릴게요. 이런 상태 잘 보이시나요? 이런 상태. 조금 더 신경 써서 해볼까요? 이렇게 뒷머리를. 뒷머리는 아직 덜 마른 상태예요. 근데 느낌은 확 틀려요. 지금 머리가 손에 잡힌다고 할까. 이걸 하기 전에는 머리가 그냥 스르르 미끄러지고 그냥 팽들하고 저 머리가 미끄러지고 손에 잡히질 않았거든요. 손으로 스타일링이 안 됐고 드라이로도 되질 않았어요. 이런 상태죠. 거의 다 말랐는데요. 지금 약간 흥분한 상태요. 손에 묻어나지 않거든요. 지금 특별한 그 헤어 제품을 바르지 않았는데도 이렇게 머리에 자연스러운 윤기가 있는 것은 저는 두 가지라고 보는데, 하나는 그 샴푸에 코코넛 오일이 섞였잖아요. 그래서 그렇고, 또 하나는 린스에는 코코넛 오일 넣진 않았지만 린스 자체가 커피액으로 만들었잖아요. 근데 커피는 커피 지방이 있어요. 근데 프렌치 프레스 방식으로 내리면은 여과지 내린 것과 다르게 커피 지방이 추출이 되거든요. 그래서 그것이 자연스럽게 모발에 적당한 정도의 그런 윤기를 주는 것 같아요. 그래서 스타일링이 잘 되는 것 같거든요. 특별히 제품을 바를 필요가 없는 거예요. 이렇게 이렇게 이렇게. 감사합니다. 상당히 긴 시간이었는데 지켜봐 주셔서, 상당히 긴 시간이었는데 결과 상당히 긴 시간이었는데 우리가 헤어 제품이나 또는 파마나 염색에 의해서
건강에 굉장히 안 좋은 그런 화학 제품들이 두피를 통해서 몸에 많이 들어가는 거거든요. 그런데 만약에 염색이나 펌이나 이런 또 헤어 스타일링이나 이런 것들을 그런 화학 제품을 배제하고 할 수 있다면 굉장히 좋은 거죠. 그러면은 우리가 충분히 아름답게 표현을 하면서도 화학 제품으로부터 어, 자유로울 수 있기 때문에 좋은 것 같아요. 저는 1년에 펌을 최소한도로 해서 한두 번 하는 사람이지만 그것조차도 이제 하지 않아도 되겠다는 생각이 들거든요. 그러니까 다소 번거로운 과정이긴 하지만 경제적인 면에서 봐도 그렇고 건강 면에서 봐도 그렇고 시간 면에서 봐도 그렇고 저는 해볼 만하다고 생각을 하고요. 이걸 하게 되면은 물론 이제 막 욕실이나 이런 주변에 커피물 떨어지고 막 그래요. 하지만 제가 샤워기로 이렇게 청소를 해보니까 깨끗하게 청소는 다 잘 되고요. 그리고 저는 이제 어떤 생각이 있냐면 그래도 이게 번잡한 일이잖아요. 그래서 미용실에서 이런 서비스를 해주면 어떨까. 그래서 동네에 있는 자주 갈 수 있는 미용실에서 이런 천연 재료를 가지고 하는 커피 염색이나 커피 펌 이런 것들을 서비스로 그런 상품으로 미용실 서비스로 해준다면 굉장히 편안하게 그리고 이제 산도 측정 같은 것도 정확하게 해가지고 안전하게 그렇게 시술을 해주시면 좋겠다는 생각이 들어요. 이런 걸 누가 좀 하시면 좋을 텐데. 그러면은 이제 미용실 가서 커피 펌 해주세요. 저기 프라치 커피를 해주세요. 이렇게 주문할 수 있잖아요. 이게 상당히 긴 시간이었는데 결과 궁금해 해주시고 지켜봐 주셔서 감사합니다.